นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอน ศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลงนี้ ในรายก๋านสาระธรรมยามแลง มาปะกับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ขณะนี้เวลา 15 นาฬิกากับ 5 นาที บ่าย 3 โมงกับ 5 นาที มาปะกั๋นวันนี้เป๋นวันจั๋นทร์ตี้ 29 เดือนมีนาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 7 เหนือ แฮม 1 ค่ำ เดือน 7 เหนือ แฮม 1 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ 29 มีนาคม อุณหภูมิต๋อนนี้ 41 องศา 41 41 ญาติโยมถือว่าฮ้อนนักแก่นะ 41 องศานี่นะ หลายพื้นที่ก็แดดจ้าเลย บางท่านก็ โอ้ จ๋ำเป๋นจะต้องเอาน้ำมาฉีดมาหด แล้วก็อยู่ต๋ามฮ่มต้นไม้ ถ้าอยู่ในบ้าน ถ้าบ้านไม้นี่ โอ้ อยู่บ่ได้อะ ญาติโยม แต่ถ้าเป๋นเฮือนปูน เฮือนปูนสองจั๊นนี่ อยู่ตังลุ่มก็เย็นดี อยู่จั๊นบนนี่ฮ้อนขนาด ก็ไปต๋ามสภาพ เพราะว่าฤดูก๋าลเปิ้นเนาะ ฤดูก๋าลเปิ้นก็คือฤดูฮ้อน ศรัทธาญาติโยมท่านตังหลาย ก็มาปะมาปบกับรายก๋านสาระธรรมยามแลง มาอยู่กับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นประจ๋ำ อาทิตย์นึ่งก็มาปะกั๋น 3 วัน จั๋นทร์ ก๋าน ปุธ ส่วนวันพฤหัสวันศุกร์ก็เป๋นตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ก็รับผิดชอบกั๋นตึงสองช่วงเวลา ถ้าเป๋นเมื่อเจ๊าช่วงตี 3 ก็อาตมาภาพก็รับผิดชอบวันอาทิตย์ วันจั๋นทร์ วันก๋าน แล้วก็วันปุธ ส่วนวันพฤหัส ศุกร์ เสาร์ก็เป๋นท่านชัยวัฒน์ แต่เจ๊านี่บ่ได้มาเข้ารายก๋านเน่อ ญาติโยม ตี 3 4 โมงก็นัดตุ๊ลุงโอไว้แล้ว ตั๋วเก่าหลับลึก หลับลืมตื่น แต่เจ๊าเนี่ย เปื้อมาตื่นก็ปอตี 4 ป๋าย โอ้ บ่ตันแล้ว เนื่องจากว่า ตะวานี่เดินทางไปต่างอำเภอ ไปวัดจันทน์ ก็คงจะเหน็ดเหนื่อยจากก๋านเดินทาง แถมอย่างนึ่งก็ ควันนี่ปะโถ แน่นหนาเหลือบ้านเฮานัก ญาติโยม ตี้วัดจันทน์หั้นนะ จ๋นปอมืดปอมัว แสบต๋า แสบดังหมดเลย ไฟไหม้ดอยแล้วมันฮึบเข้าไปในวัด โอ้ ควันหมดเลย ก็ต้องใส่หน้ากาก ก็อยู่บ่เมิน ฉันเพลแล้วก็ปิ๊ก มาเถิงวัดก็ 4 โมงป๋าย แต่ว่าเมื่อแลงก็ มาเถิงก็อาบน้ำอาบหยัง ทำภาระธุระ ก็ฮู้สึกว่าอ่อนเพลีย อ่อนเพลียก็ม้อยหลับไปเหีย โอ้ หลับยาวแต๊เน่อ ตะวานี่ 2 ทุ่มนี่หลับแล้ว 2 ทุ่มหลับแล้วก็เมื่อคืนนี่บ่ตื่นหยังอะ บ่ตื่นก๋างดึก บ่ตื่นเมื่อคืน ไปตื่นรวดเดียวเมื่อเจ๊าเลยนะ แต่เจ๊าก็เลยบ่ได้จัดรายก๋านสักกำ ก็ขออภัย วันพูกนี้ก็คงจะมีปัญหาเนาะ เพราะว่าวันนี้พักผ่อนเต็มตี้ บ่ได้ไปไหน คืนนี้ก็บ่ได้ไปไหน แล้วก็วันพูกก็ตื่นมาก็คงจะสดชื่น เข้ารายก๋านละไว้ ตี 4 ก็วันพูกเป๋นท่านสาธิต วันพูกนี้ก็เข้ารายก๋านชั่วโมงเดียว มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะ วันนี้อู้เถิงเรื่องก๋านบำเพ็ญบุญ ก๋านหื้อตาน ญาติโยมท่านตังหลาย เวลาฝนตก หมู่กสิกรตี้ทำกสิกรรมก็ดีใจ๋ ย่อมหว่านข้าวกล้า ย่อมหว่านพืชผล ทั่วบริเวณตี้สมบูรณ์ ผู้ตี้หื้อตานหมั่นปฏิบัติ ก็แป๋งจิตแป๋งใจ๋หื้อจุ่มจื้นเบิกบาน ผู้ต้องก๋านน้ำนมก็ย่อมรีดน้ำนมบ่อยๆ ลูกโคย่อมเข้าหาแม่โคบ่อยๆ บุคคลย่อมลำบากและดิ้นรนบ่อยๆ หมู่สัตว์ย่อมเกิดและต๋ายบ่อยๆ คนตังหลายย่อมนำซากศพไปตี้ป่าจ๊าเป๋นประจ๋ำ ส่วนผู้ตี้มีปัญญา เถิงจะเกิดบ่อยๆ ก็เปื้อจะได้มรรคผล เปื้อจะได้เข้าเถิงฝั่งพระนิพพาน จะต้องบ่ได้ปิ๊กมาเกิดแถม ท่านผู้ฟังญาติโยม ก๋านจะทำภารกิจก๋านงานในตางโลกก็ดี ตางธรรมก็ดี หื้อมีความเจริญ ก็จะต้องทำเป๋นประจ๋ำ ทำบ่อยๆ หมั่นตรึกตรอง หมั่นพิจารณา ทำต่อเนื่อง ทำเนืองๆ ก็จะประสบความสำเร็จได้โดยบ่ยากเย็นอันใด ท่านผู้ฟังญาติโยมตังหลาย สิ่งใดตี้เฮาหมั่นฝึกฝน จ๋นเกิดความชำนาญ เหมือนก๋านเดินทางน่ะ ญาติโยม เฮาหมั่นเดินทาง เฮาก็จ๋ำเส้นทางได้ จะเลี้ยวตั๊ดใด จะโก้งตี้ไหน ตั๊ดนั้นจะเวยจะจ๊าอย่างใด กะได้ แถมอย่างนึ่ง ก๋านเดินทาง เวลาเฮาเดินด้วยเท้า เฮาเดินไป แนวก๋านเตียวของเฮามันก็จะโล่งเตียน มันก็จะเป่ง หนตางภายในก็อย่างเดียวกั๋น ถ้าดำเนินจิต เป๋นไปแนวตางตี้ถูกต้อง แล้วเฮาก็ทำสม่ำเสมอ ตึงวันตึงวัน เฮาก็จะได้เข้าเถิงจุดแห่งความละเอียดภายในใจ๋ ใจ๋ของเฮานั้นก็จะถูกปรับหื้อสะอาดบริสุทธิ์ละเอียดขึ้นกำน้อยกำน้อย เมื่อใจ๋ของเฮาละเอียดสะอาดบริสุทธิ์ ใจ๋ตั๋วนั้นก็จะดึงดูดสิ่งดีๆ เข้ามาในชีวิตของเฮา เมื่อกระแสแห่งบุญหลั่งไหลเข้ามาในใจ๋ กระแสแห่งบาปความบ่ดี ก็จะถูกผลักดันออกไป คุณธรรมความดีก็จะเกิดขึ้นในใจ๋ กิจก๋านงานหน้าตี้เจริญรุ่งเรือง ควบคู่กับก๋านเจริญสมาธิภาวนา เป๋นสิ่งตี้เฮาจะต้องทำกู้กั๋น ก๋านเดินไปตังหน้า ก้าวย่างไปตังหน้า ก็ต้องมีก้าวแรกเสมอ ก่อนจะมีก้าวตี้สอง ก้าวตี้สาม คนเฮาจะนับเถิง 100 ก็ต้องเริ่มต้นจากก๋านนับนึ่งเสมอ แต่ก๋านทำบ่อยๆ นั้น บ่ได้หมายความว่าเป๋นก๋านย่ำอยู่กับตี้ บ่ใจ้ แต่เป๋นก๋านหมั่นเพียร ขยันหมั่นเพียรเปื้อจะปรับปรุงแก้ไขหื้อดียิ่งขึ้น เปื้อไปสู่ความพร้อมของชีวิตตี้สมบูรณ์ตี้บริสุทธิ์ ก๋านทำบ่อยๆ ในสิ่งตี้ถูกต้องดีงาม ก็เลยเป๋นความปรารถนาของทุกยุคทุกสมัย แม้แต่กสิกร จาวไฮ่จาวนา ยังต้องไถนาเป๋นประจ๋ำ เมื่อเถิงฤดูฝนตกลงมาทำก๋านเพาะปลูก บ้านเมืองก็จะบริบูรณ์ไปด้วยข้าวน้ำพืชพัณฑ์ธัญญาหาร ถ้าจาวนาเกียจคร้าน บ่ขยัน บ่หมั่นหว่านไถ บ่จ้วยกั๋นทำมาหากิ๋น บ้านเมืองก็ขาดความอุดมสมบูรณ์ ส่งผลกระทบต่อเศรษฐกิจ แล้วก็ความเป๋นอยู่ของประเทศชาติบ้านเมือง ญาติโยมตังหลาย สมณะ หรือว่าภิกษุสามเณรในพระพุทธศาสนา ตี้ตั้งใจ๋ประพฤติดีปฏิบัติชอบ มุ่งตรงต่อหนตางพระนิพพาน ต้านจะโปรดสัตว์โลกอย่างผู้สงบ ด้วยอาก๋านอันน่าเลื่อมใส เมื่อหื้อแล้ว ใจ๋ของผู้ฮู้จะเบิกบาน เหมือนดอกบัวตี้คลี่ขยาย ยามตี้ต้องแสงตะวัน ท่านผู้ฟังญาติโยม เฮาจะหันได้จากก๋านตี้พระคุณเจ้าเปิ้นเดินบิณฑบาตผ่านหน้าบ้านเฮาทุกเช้า พระคุณเจ้าเปิ้นจะเดินเรียงกั๋นเป๋นระเบียบเรียบร้อย โดยอาก๋านตี้สงบสำรวม แล้วก็ยืนนิ่งอยู่หน้าบ้านของเฮา เมื่อได้บิณฑบาตแล้ว ท่านจะหื้อศีลหื้อปอน ถ้าบ่มีใผใส่บาตร ท่านก็เดินเลยไปเสีย จะบ่แสดงกิริยาอาก๋านเรียกร้องอันใด เมื่อเฮามีวัตถุไตยตาน เฮามีข้าวปลาอาหาร ญาติโยมก็ควรหาโอกาสทำบุญกับท่านเหล่านั้น เพราะว่าพระคุณเจ้าสามเณร โดยเฉพาะสามเณร ญาติโยมอยู่ในฮั้วในเวียงนี่ โอ้ สามเณรเปิ้นเฮียนหนังสือ บางทีเปิ้นจากบ้านนอกบ้านนา จากชนบท เข้าไปอาศัยวัดในเมือง เจ๊ามาก็ต้องเดินบิณฑบาต ญาติโยมก็สงเคราะห์สามเณร หื้อเปิ้นได้ขบได้ฉัน หื้อเปิ้นมีอาหาร มีก๋ำลังในก๋านฮ่ำเฮียน ต๋นไหนรูปใด ถ้าเปิ้นอยู่มั่นคงในพระพุทธศาสนา ก็เป๋นเนื้อนาบุญของศรัทธาญาติโยม ท่านผู้ฟังเฮาก็ควรจะถวายปัจจัยสี่ อันสมควรแก่สมณบริโภค เปิ้นจะได้มีเวลาศึกษาธรรมะ มีเวลาประพฤติปฏิบัติธรรม เปื้อจะขจัดกิเลสอาสวะตังหลาย เมื่อเปิ้นฮู้ เปิ้นก็เอามาแนะนำบอกหมู่เฮา หื้อป๊นจากความตุ๊กข์ ปบความสุข อย่างน้อยเฮาก็ได้ธรรมะเป๋นตี้เปิ้ง ฉะนั้นญาติโยม ตั้งแต่โบราณมาเนิบเมินนานแล้ว จาวพุทธเปิ้นก็เลยนิยมตี้จะใส่บาตรทำบุญ กับพระสงฆ์สามเณรในพุทธศาสนา ทำบุญตักบาตรทุกเจ๊า อันนี้เป๋นกิจวัตร ทำไปบ่เกยขาด คนเฒ่าก็ฝึกสอนคนหนุ่ม ฝึกสอนลูกหลาน ลูกเล็กเด็กแดง ฝึกเขา หื้อเขาได้เฮียนฮู้ ญาติโยม ผู้ใดหื้อตานด้วยความเคารพ ผู้นั้นได้จื้อว่าตานบดี กำว่าตานบดี ก็คือผู้ตี้มีใจ๋ปราศจากความตระหนี่ คนตี้บ่มีใจ๋ในตางตระหนี่ เป๋นคนหุมในก๋านหื้อตานด้วยตั๋วเอง เวลาทำตาน ของตานนั้นก็จะประดิษฐ์ประดอยสะอาดเรียบร้อยประณีต ดีเลิศกว่าตี้ตั๋วเองกิ๋นตั๋วเองใจ๊ แล้วก็หื้อตานเป๋นประจ๋ำสม่ำเสมอ ทำอย่างนี้บ่เกยขาด บุญตี้เกิดจากก๋านหื้อตาน ตั๋วนี้ก็จะติดเป๋นแผนผัง เป๋นเสบียง นะ ติดตั๋วเฮาไปในทุกภพทุกจาติ เป๋นแผนตี้หื้อเฮาได้เดินต๋าม บุญนั้นจะดึงดูดสิ่งตี้ดีงาม ส่งผลหื้อเฮามีความสมบูรณ์ตึงตังโลกตังธรรม เหมือนหมู่บัณฑิตตังหลายนักปราชญ์ บ่ว่ากี่ภพกี่จาติ เปิ้นก็หื้อตานมาตลอด อานิสงส์นั้นก็ทำหื้อเกิดในสองภูมิ เกิดในมนุษย์ เปื้อจะสร้างบารมี แล้วก็ไปเสวยทิพยสมบัติในสุคติโลกสวรรค์ ส่วนคนตี้มีความตระหนี่ คนพาล คือคนตี้บ่หันคุณค่าของก๋านทำความดี ยิ่งถ้าเป๋นคนตี้มีความหันผิด เป๋นคนตี้มีมิจฉาทิฏฐิ หันว่าก๋านหื้อตานบ่มีผล ผลของก๋านทำดีทำชั่วบ่มีจริง ก็เลยเอาความถูกใจ๋นักกว่าความถูกต้อง หันไปทำบาปอกุศลนักเข้านักเข้า เมื่อตั๋วเขาละโลกไปแล้ว มีแต่จะไปสู่อบายภูมิ ในตี้สุดก็เวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏแถมยาวนาน นับภพนับจาติบ่ถ้วน พระองค์ก็ทรงตรัสไว้ว่าสังสารวัฏของคนพาลนั้นยาวนาน เพราะหาตี้สุดบ่ปะบ่ปบ ส่วนกำว่าผู้มีปัญญา ผู้มีปัญญาในตี้นี้ บ่ได้หมายเพียงแต่คนตี้จบปริญญาเต้าอั้น แต่หมายถึงผู้ตี้เป๋นผู้ตี้มีสัมมาทิฏฐิ คือมีความหันถูกต้อง หันว่าก๋านทำบุญหื้อตานมีผลดีแต๊ ผลของก๋านทำดีทำชั่วมีอยู่แต๊ ป้อแม่เฮามีกุณ โลกนี้โลกหน้ามีจริง นะ ภพภูมิมีจริง เนี่ย อันเนี้ย ญาติโยมตังหลาย อันนี้เปิ้นฮ้องว่าเป๋นผู้มีปัญญา เป๋นผู้ตี้มีสัมมาทิฏฐิ องค์พระผู้มีพระภาคเจ้า พระพุทธเจ้าของเฮา พระองค์ทรงตรัสปรารภอุทัยพราหมณ์ จาวเมืองสาวัตถี ผู้ตี้บ่ฮู้เรื่องบุญเรื่องกุศล แต่เมื่อเขาฮู้แล้ว ฮู้ถูกต้องต๋ามฮ่องต๋ามฮอย เรื่องราวของอุทัยพราหมณ์เป๋นจาใด เจิญญาติโยมตังหลายได้ฟังดังต่อไปนี้ วันนึ่ง องค์พระผู้มีพระภาคเจ้า พระสัมมาสัมพุทธเจ้าพระองค์ตรวจดูสัตว์โลกในเวลาใก้แจ้ง พระองค์หันอุปนิสัยของพราหมณ์ว่าจะได้บรรลุธรรม พระพุทธเจ้าก็เลยเสด็จออกจากคันธกุฏีเพียงลำพังพระองค์เดียว เสด็จไปถึงประตู๋เมือง นำบาตรออกมาแล้วก็เสด็จเข้าไปในเมือง ทรงดำเนินไปประทับยืนตี้ซุ้มประตู๋บ้านของพราหมณ์ท่านนี้ โดยกิริยาตี้น่าเลื่อมใส ขณะนั้นเองอุทยพราหมณ์ก่ำลังออกไปตังนอก ไปหันใส่พระพุทธเจ้ามายืนสงบนิ่งอยู่หน้าบ้านตั๋วเอง ถึงแม้บ่ฮู้ว่าอันนี้เป๋นเนื้อนาบุญ เป๋นต๋นบุญ มาโปรดเถิงบ้าน แต่ก็ถวายโภชนะอาหารตี้ภรรยาจัดแจ๋งไว้สำหรับตั๋วเองได้กิ๋นได้ใจ๊ ถวายจ๋นเต๋มบาตรเลย เอาใส่บาตรพระพุทธเจ้าจ๋นเต๋ม โดยตี้บ่อู้บ่จ๋า บ่สนทนาอะหยังกับพระพุทธเจ้า ในวันตี้สอง พระพุทธเจ้าก็เสด็จมาแถม มาตี้บ้านของอุทยพราหมณ์แถมครั้งนึ่ง พราหมณ์ก็ถวายอาหารจ๋นเต๋มบาตรเหมือนกั๋น ในวันตี้สาม พระองค์ก็เสด็จมาแถม เนี่ย พราหมณ์ก็ใส่บาตรจ๋นเต๋มหมดนะ มาครั้งนี้ พราหมณ์ได้ถวายเต๋มบาตรตลอด 3 วัน แต่ตี้แต๊จริงเนี่ย บ่ได้ถวายตานด้วยศรัทธา แต่ตี้ทำไปเพราะกั๋วจาวบ้านจะเล่าจะนินทาว่าพระมายืนหน้าบ้าน ตั๋วเก่าบ่ใส่บาตร กั๋วเขาเล่า กั๋วเขาว่า แม้อาหารตี้มีอยู่ตรงหน้า บ่ยอมถวายพระ กั๋วเปิ้นว่าหื้อเต๊อะอี้บ่ดาย แต่ในวันนี้ พราหมณ์นี่ก็อดบ่ได้ ก็เลยทูลถาม ทูลถามพระพุทธเจ้าว่า สมณโคดม ตี้ต้านมาบิณฑบาตหน้าบ้านข้าพเจ้าน่ะ ทุกวันบ่าเดี่ยวนี้ 3 วันแล้ว พระองค์ติดใจ๋ในรสอาหารกา เถิงเสด็จมาบ่อยๆ พระองค์ได้จังหวะ พระพุทธเจ้าพระองค์ก็สอนอานิสงส์ก๋านหื้อตานแก่พราหมณ์ว่า หากจะทำบุญ ต้องทำบ่อยๆ จ๋นกว่าจะเต๋ม จากนั้นพระองค์ก็เตสนาหื้อต๋ามลำดับ อุทยพราหมณ์พร้อมกับลูกภรรยาต่างป่อยใจ๋ไปต๋ามกระแสแห่งพระธรรม ในตี้สุดก็เข้าเถิงพระรัตนตรัย ได้กราบไหว้พระพุทธเจ้า แล้วก็ยอมตั๋วเองเป๋นอุบาสก ผู้เข้าเถิงรัตนตรัยเป๋นสรณะตลอดชีวิต ท่านผู้ฟังตังหลาย จากเรื่องตี้เล่าหื้อฟังนี้ เฮาจะหันว่าพระสัมมาสัมพุทธเจ้า พระบรมศาสดาของหมู่เฮา พระองค์ทรงมีพระญาณอันบริสุทธิ์บริบูรณ์ลึกซึ้ง ฮู้เถิงวิสัยมนุษย์และสรรพสัตว์ตังหลาย พระองค์ทรงโปรดสัตว์นับบ่ถ้วน นับเป๋นความโจคดีของหมู่เฮา ตี้เฮาได้เกิดมาปบพระพุทธศาสนา มาฮู้แจ้งหันจริงในกำสอน เจื้อในสิ่งตี้ควรเจื้อ แล้วก็ทำบุญถูกต้องเนื้อนำบุญอันเลิศ คือสงฆ์สาวก ก๋านทำอย่างนี้ได้จื้อว่าเฮาทำถูกเนื้อนาบุญ ฉะนั้นญาติโยมทุกท่านจะต้องหมั่นประพฤตินะ ศรัทธาญาติโยม เฮาจะต้องเปียรทำไป ภาวิตา พาหุลีกตา นะ จ๋นกว่าเฮาจะเข้าเถิงความเต๋มเปี่ยมของชีวิต บ่ดีลืม ต้องหมั่นประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์ทุกเจ๊าค่ำ ทำเป๋นประจ๋ำ เหมือนเฮาตังหลาย เติงเวลาก็ไหลวิทยุมาฟังธรรมเนี่ย บ่ดีหื้อได้ขาดแม้แต่วันเดียว เฮาจะได้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้านี้ พระองค์เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบาน พระองค์ทรงเป๋นผู้ตี้บริสุทธิ์หลุดป๊นแล้วจากกิเลสอาสวะตังหลาย หมู่เฮาในฐานะตี้เป๋นจาวพุทธ เป๋นพุทธศาสนิกชนตี้ดี ควรจะดำเนินชีวิต ต๋ามแบบอย่างตี้พระองค์ได้วางไว้ โดยก๋านมุ่งทำความสะอาดสว่างสงบ ทำความบริสุทธิ์ก๋ายวาจาใจ๋เป๋นอันดับแรก ส่วนเรื่องอื่นก็หื้อเป๋นเรื่องรองลงมา เพราะเฮายิ่งมีกิจตี้จะต้องทำหื้อฮู้แจ้งหื้อได้ ว่าเฮาเกิดมาจากไหน เกิดมาเยียะหยัง อะหยังคือเป้าหมายของชีวิต ฉะนั้นท่านผู้ฟัง เฮาควรหมั่นฝึกฝนอบรมจิตใจ๋ตั๋วเอง ก๋านสั่งสมบุญ เป๋นสิ่งตี้ดีสำหรับผู้ตี้เกิดมาสร้างบารมี เพราะเฮาเกิดมาสร้างความดีสร้างบารมี เฮาก็ต้องทำหื้อบารมีของเฮาหื้อแก่กล้า พระพุทธเจ้าเปิ้นนึ่งสร้างมา 30 ตั๊ดเนาะ ต้องอาศัยก๋านสั่งสมบุญอย่างต่อเนื่องนะ โดยย่อก็คือหมั่นหื้อตาน ฮักษาศีล เจริญภาวนา เฮาต้องสั่งสมไปจ๋นกว่าบารมีเฮาจะเต๋มนะ บุคคลผู้มีก๋ายวาจาใจ๋สะอาดบริสุทธิ์ ปราศจากกิเลสอาสวะเต้าอั้น เถิงจะหลุดป๊น แล้วก็ไปสู่เป้าหมายสุดท้ายของชีวิต นั่นคือก๋านเข้าเถิงฝั่งพระนิพพาน ท่านผู้ฟังญาติโยม ก๋านสร้างบารมีในแต่ละภพแต่ละจาติเนี่ย เฮาทำได้บ่นักเต้าใด เพราะอะหยัง เพราะเวลาในโลกมนุษย์ตี้เฮาอยู่เนี่ย มันมีจ๋ำกัด จ๋ำกัดอย่างใด ญาติโยมก็ตื่นเจ๊าขึ้นมา เผลอกำเดียวบ่ดายก็จะค่ำแลง สักกำก็ดีเซาะเข้าแลง กำเดียวกิ๋นข้าวนอนหลับ วันพูกมาตื่นมาก็เป๋นแถมวันใหม่ แหม 2 วันก็หมดไปละเดือนมีนา เข้าสู่เดือนเมษา ตี้บอกว่าเวลาในโลกมนุษย์เนี่ย เฮามีอยู่อย่างจ๋ำกัดนะ บ่ใจ้ว่าเมินนะ กำเดียว กำเดียวเต้าอั้นน่ะเนาะ ศรัทธาญาติโยม พุทธองค์ทรงอุปมาชีวิตของเฮาว่า เปรียบเหมือนหยาดน้ำค้างบนยอดหญ้า หยาดน้ำค้าง หยดน้ำค้างบนยอดหญ้า เมื่อถูกแสงตะวันสาดส่องลงมา สุดท้ายก็เหือดแห้งไป ชีวิตของเฮาต้านตังหลาย มีก๋านเกิดแก่เจ็บต๋าย เฮามีชีวิตอยู่ในโลกนี้บ่เมิน ในตี้สุดเฮาก็ต้องจากกั๋นไป ณ ช่วงเวลาตี้เฮามีชีวิตอยู่ เฮาทำอะหยังอยู่ เฮามีความประมาท ถ้าเฮาตั้งอยู่ในความประมาท เฮาก็พลาดไปเสียแล้ว เฮาบ่ฮู้ว่าโอกาสต่อไปจะมีกับเฮาแหมก่อ เนาะ ฉะนั้น ก๋านสร้างบารมีในแต่ละจาติ เฮาบ่ต้องปรารถนาจาติใด จาติบ่าเดี่ยวเนี่ย ก้าบริหารขันธ์ห้ามันก็หมดไปแล้ว หนึ่งในสาม ทำมาหากิ๋น หนึ่งในสาม นอนหลับพักผ่อน หนึ่งในสาม นะ หนึ่งในสามของชีวิตเฮานา เวลาตี้เฮาจะมากิ๋นมาตาน เวลาเฮาตี้จะไหว้พระสวดมนต์ เวลาตี้เฮาจะฟังธรรมเนี่ย มันมีกี่เวลา ญาติโยม นะ บริหารขันธ์ห้า ตื่นมาเมื่อเจ๊า ล้างหน้าแปรงฟัน ต้องมาซักผ้า ต้องมาอาบน้ำล้างตั๋ว หวีผมทาแป้ง ต้องมาทำความสะอาดขันธ์ห้าตั๋วนี้ ตี้มันเต๋มไปด้วยสิ่งสกปรกโสโครก ต้องมาดูแลทะนุถนอมมันนะ หมดไปแล้วนะ จะไปตี้ไหนก็ต้องเสื้อผ้าหน้าผมเนาะ บางทีญาติโยม ทำมาหากิ๋นแหมนะ วันนึ่ง 24 ชั่วโมง หารสามนะ หมดไปแล้ว ทำงาน 8 ชั่วโมง ก็หนึ่งในสาม เฮาหลับพักผ่อน อย่างน้อย 6 ชั่วโมง ก็หมดไปแถมหนึ่งในสาม ยังบ่รวมกับอย่างอื่นนะ ญาติโยม แล้วเวลาตี้เฮาจะมาอาบน้ำฟังธรรม เวลาตี้เฮาจะมาไหว้พระสวดมนต์ จะไปแนเอาก้าวันศีล บ่ดีรอก้าวันพระ บ่ดีรอก้าจะไปวัด วันใดวันนึ่ง ซึ่งร่างก๋ายเฮาบ่เอื้อ เฮาไปบ่ไหว วัดไปบ่ได้ เฮาจะเยียะจาใด เอาวัดมาไว้ในใจ๋ นะ ขะใจ๋เฮ่งเหียเน่อ ญาติโยม เฮ่งทำเหียเนาะ ถึงแม้จะเป๋นเพียงบุญเล็กน้อยก็ต้องทำ ทำเจี่ยๆ ทำใจ้ๆ ทำไปตลอดเวลา ทุกวินาที ทุกลมหายใจ๋ สักวันนึ่ง ความดีตังหลาย ปารมีตังหลายก็จะเต๋ม เหมือนหยดน้ำตี้หยดมาทีละหยด ยังสามารถเต๋มองค์ เต๋มตุ่ม เต๋มหม้อได้ พระองค์สอนหื้อเฮาบ่หื้อดูหมิ่นบุญเพียงเล็กน้อย แม้จะเป๋นเพียงบุญไหว้พระสวดมนต์ นั่งฟังธรรม ใส่ข้าวบาตรเพียงทัพพีเดียว ก็ยังส่งผลหื้อไปเกิดในสวรรค์ได้ บ่ควรดูถูกบุญเพียงเล็กน้อย นะ เมื่อทำบุญด้วยใจ๋ตี้ผ่องใส ทำถูกตี้ ทำถูกเวลา อานิสงส์ก็กว้างใหญ่ไพศาล นับประมาณบ่ได้ กำเดียวจะเล่าหื้อฟังเนาะ แต่ผ่อเวลาแล้วก็บ่น่าจะตันในชั่วโมงแรก ก้อยไปฟังกั๋นในชั่วโมงตี้สองเนาะ เพราะต๋อนนี้เวลาบ่าย 3 กับ 35 นาที ก็เจริญปอนญาติโยมเน่อ จากนี้ไปแถม 1 เดือน วันตี้ 30 เมษายนนี่ ตางคณะสงฆ์ครูบาอาจ๋ารย์ตี้เผยแผ่ธรรมะ บ่ว่าเวลาใดคลื่นใดเนาะ ตี้เปิ้นฮับสัญญาณอยู่ก็ดี ตี้เปิ้นจ้วยกั๋นเผยแผ่ บ่ว่าพระสงฆ์ตี้ทำงานเบื้องหน้าเบื้องหลังอะ ตึงเจ้าหน้าตี้ฝ่ายเทคนิค ลูกเณรอย่างตวยเฮาได้ดำหัวเปิ้นหมดนะเนาะ ดำหัวลูกเณรตวยตี้เปิ้นขวนขวายในก๋านตี้จะประกอบบุญหื้อหมู่เฮาได้ฟังธรรมะกั๋นนี่ ตึงผู้ตี้อยู่เบื้องหน้า และผู้ตี้ทำงานเบื้องหลัง ปี๋นึ่งเฮาก็มาสระเกล้าดำหัวกั๋น ก็ปี๋นี้ต๋ามครูบาอาจ๋ารย์ได้มีสังฆามติ มีความสมานฉันท์ปรองดองกลมเกลียว ตกลงกั๋นแล้ว ว่าจะจัดในวันตี้ 30 เมษายน ซึ่งตรงกับวันศุกร์ ตรงกับวันศุกร์ตี้ 30 เมษายน จัดในจังหวัดลำปาง ปี๋ก่อนนั้นนี่มาป่าตังเจริญ แล้วก็เว้นปี๋แล้ว ปี๋แล้วบ่ได้ทำกั๋น ปี๋นี้เฮาก็ไปดำหัวกั๋นตี้ลำปาง ก็ไล่หาศรัทธาตังไก๋ ญาติโยมอยู่ตางลำปางเปิ้นก็จะได้มาใก้แหมหน้อยนะ ตังเมืองปาน ตังห้างฉัตร ตังหยัง ตังแม่เมาะ ตังหยัง เพราะว่าสถานีไปเปิดใหม่ปู้นสามคลื่น คลื่นเมืองปาน แล้วก็คลื่นตี้วิทยาลัยเพาะช่างลำปาง แล้วก็วิทยาลัยแม่เมาะ อาชีวะแม่เมาะลำปาง สามคลื่น อันนี้เปิ้นฮับส่วนเมื่อเจ๊าตี๋ 3 แล้วก็มาค่ำ 2 ทุ่ม เมื่อวานนี้เปิ้นบ่มีรายก๋าน อาตมาภาพก็จะได้เอาเวลาไปประชาสัมพันธ์ช่วงเจ๊ากับช่วงค่ำแถมกำ ก็ฝากเจิญจวนเน่อญาติโยมครูบาอาจ๋ารย์ประมาณ 50 รูป 50 ต๋น มาตี้ปากตางเจริญปี๋นั้นนี่เอาน้ำต้น ไปลำปางก็ว่าจะเอาถ้วยนะ เอาถ้วยเป๋นของตาน ถ้วยสัก 5 ใบ 10 ใบ ถ้วยกาไก่ เซรามิกลำปาง หื้อต้านสมชาติกับต้านสาธิตเปิ้นก่ำลังเซาะหาอยู่อี้เนาะ วันตี้ 30 เน่อ ญาติโยมก็ไปร่วมกั๋น ตี้สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ก็เจริญปอนเจิญ สถานตี้กว้างขวาง เถิงต๋อนนั้นก็ต้นไม้ก็โป่งหมดแล้วเนาะ เพราะว่าก่อนปี๋ใหม่ฝนก็ลงมาเหียห้าสองห้า หลังปี๋ใหม่ก็ฝนตกมาเหียห้าสองห้า เปื้อเถิงต๋อนวันงานก็คงจะมีฮ่มมีเงาได้อยู่เนาะ ญาติโยมต้านตังหลาย ก็ฝากเจิญจวนเน่อ แล้วปี๋แล้วหยังแล้วก็คงจะบ่ติดงานหยังเนาะ ก่อนปี๋นี่ตึงขยับอะหยังบ่ได้ ญาติโยมเขาทำก๋านทำงาน ญาติโยมเขามาตึงมีหั้นหยัง ก่อนปี๋ใหม่เมืองนี่ เฮาก็บ่เอากิจกรรมอะหยังไปสูนหัวใจ๋ ไปสูนภาระหน้าตี้ญาติโยม หลังปี๋ใหม่แหมสักติ๊ดนี่ก็ตึงยุ่งอยู่ กว่าจะเข้าตี้เข้าตาง หลังปี๋ใหม่ไปติ๊ดนะ อันนี้ก็จังหวะเวลาปอดีเนาะ 30 เมษา อันนี้ห่วงเดือนเมษา เฉพาะเดือนเมษา เฮาก็ประชาสัมพันธ์งานเดือนเมษาไว้เต้าอี้นะ ต่อไปนี้ก็จะมาฟังญาติโยมต้านตังหลาย ตี้เปิดวิทยุฮับฟังรายก๋าน ในช่วงบ่าย 3 นี่ก็มีอยู่หกคลื่น หกสถานี นึ่ง 104.5 วัดฝายหิน สอง ในช่วงบ่าย 3 นี่ก็มีอยู่หกคลื่น หกสถานี นึ่ง 104.5 วัดฝายหิน สอง ห้วยตองสัก 98.7 099 8366 322 ญาติโยมจะสนทนาอู้จ๋าก็ขอเจริญปอนช่วงแรกไว้เต้าอี้ เจริญปอน ไหว้สาต้านพระครูเจ้า จากตี้ไหน บัวผัด กุหลาบต้นซ่านฝางเน่อ แม่บัวผัดเนาะ กุหลาบต้นซ่านฝาง ฟังธรรมพระครูเจ้าเลย ฟังคนดีเนาะ อัน ต้านพระครู เจ้าจะถามมาต้านพระครูเรื่องอย่างมันจะไปด่าเน่อ ว่าอันพระพูดเสียงธรรมเนี่ย เปิ้นจะมาแจกของแต่ว่า อะหยังก่อแม่ ว่าในวัดอันพระพูดเสียงธรรมเนี่ย เปิ้นจะมาแจก พวกคนยากคนจ๋นเนาะ ขนาดนี้เนาะ อันนั้นก็ดีนะกะ เปิ้นแจกก็ดีนะกะ แจกคนเฒ่าตี้ว่าบ่ฮู้เรื่องฮู้ราวนะ ถ้าเปิ้นแจก บางคนตี้บ่ฮู้เรื่องก็ไป 20,000 30,000 ลูก เนี่ย ก็เปิ้นแจกหื้อก็ดีนั่นเหรอ เออ แจกข้าวสารโตย ปลากระป๋อง อนุโมทนากับเปิ้น อนุโมทนากับเปิ้นเน่อ เจ้า เจ้า หมู่นวัดโตยเปิ้นนะจ๊ะ แล้วก็หมู่บ้านเฮานี่ก็ปอมาฟังเปิ้นนักเหมือนกั๋นเนาะ ปอเวทนะ บางคนก็ปอก็ปฏิบัติโตยเปิ้นว่า ก็ดีนั่นเหรอ พุทโธ พุทโธเนาะ ส่วนคนเฒ่าใต้ คนเฒ่าใต้ก็ฮู้ ให้คนฮู้จักพุทโธ ก็ดีแล้วกะ เปิ้นทำก็ดีแล้ว โมทนา สาธุ เจริญปอน ไหว้สาเจ้า ต้านพระคุณเจ้า จากตังใด แจ่งหัวลินเวียงฝางเจ้า ว่าจาใด อ๋อ ก็ฟังชัดเจนดีอะเจ้า เป๋นคติสอนใจ๋ดีนะ ฟังเรื่องหยังอ๋อ วันนี้ อ๋อ เจ้าก่ำลังได้มาฟังเนี่ย จะไปเจาะ ตุ๊เจ้าวัดแม่งอน จบข่าว สาธุ เจริญปอน กดโทรเป๋นกิ๋นอะ เออ จากตี้ไหน ครับพระครู ว่าจาใด ผมฟังอยู่นะครับ น้องเบลเนาะ ฟังอยู่นะ วันนี้ฟังพระครูตั้งแต่เจ๊ามาแล้วนะครับ ตั้งแต่ 3 โมงมาแล้วนะครับ โมทนา ไหว้สาครับ ฟังแล้วก็จับใจ๋ความเหียสักน้อยก็ยังแควน บ่ใจ้ว่าฟังเอาม่วนอย่างเดียว แล้วก็จ๋ำหยังพ่องได้สักน้อยก็ยังแควนกะ อู้มาปอจะเป๋นชั่วโมงนี่แล้ว เออ สรุปความเหียหน้อย วันนี้อู้เรื่องหยังอีกอะ นะ 0998366322 โทรเข้ามาแจ้งผลก๋านฮับฟัง อู้จ๋าสนทนา ฮ้อนก่อ ตี้บ้านปู้น บ้านญาติโยมเขาถ้ำปอฮ้อนเต้าใดกะ ดอยหล่อนี่ฮ้อนแต๊เน่อ ฮ้อนแต๊ อ้าว เจริญปอน ติดแล้ว ติดแล้ว นั่น ติดแล้ว อี่นี่ยุ่งละ ลุ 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 แน่ ปิด ปิด แม่ เวลาโทรมาเนี่ย จะไปเปิดวิทยุดัง เสียงมันย่อนไปย่อนมาอย่างตะเกียะ ลุไปเลยอะ เลยอู้แบบเป๋นกำ อู้บ่เข้าใจ๋ไปเลย เวลากดโทรศัพท์นะ ย้ำอยู่ทุกเวลาว่า บ่ควรดีเปิดวิทยุ เวลาเฮาจะโทรหาทุกรายก๋านนะ ปิดวิทยุก่อน ถ้าเฮาอยู่ใก้ เฮาก็เตียวไก๋ๆ เตียวไก๋ๆ วิทยุ ถ้าบ่อั้นนี่ฟังบ่ฮู้ใต้ฮู้เหนือ อดอัด อดอัด ฟังบ่เป๋นกำนะ มันสูนกั๋นเนาะ อ้าว มีเข้ามากดมาแถมใหม่เน่อ พยายามกดมาแถมใหม่ 0998366322 0998366322 15 นาฬิกา 45 นาที อยู่ตวยกั๋นแถม 15 นาทีก็จะหมดชั่วโมงแรก กำเดียวไปต่อกั๋นชั่วโมงตี้สอง ชั่วโมงตี้สองก็อู้ธรรมะยาวไปเลย แล้วก็ฮังไว้ต๊ายรายก๋านนี่สัก 10 นาที กู้เตื้อโทรบ่ตันก็บ่นกั๋นน่ะ โทรบ่ตัน โทรบ่ตันเนี่ย ปั๋นเวลาไว้หื้อเมินแล้วนะนี่ เจริญปอน ปิดวิทยุก่อน เจริญปอน โทรจากไหน กราบไหว้สาเจ้า โทรจากตี้ไหน ได้ยินกั๋นเลยค่ะ ฟังตางโทรศัพท์นี่ก่ะ เจ้า เจ้า เออ ฟังวิทยุไปได้ยินจะใด ฟังโทรศัพท์นี่ โทรจากไหน โทรจากไหน ห้วยทรายนี่ก่ะ ห้วยทรายไหนอ่ะ มีหลายห้วยทรายนะ แม่เขียว โทรจากมา อ๋อ ห้วยทรายตะลี่อ่ะ เจ้า อ๋อ ได้ยิน แม่ออกมาเลย ไปรับพรตรงดอยเนี่ย เออ ดีขึ้นแล้วก่ะ ดีแล้วเจ้า ไปวัดได้แล้ว อ๋อ อดเอา เดี๋ยวก็ดีแล้วนะ นั่นได้ ไปเป๋นหยัง กู้เตื้อได้ไปกิ๋นไปตานก็จัดม่วนน่ะเนาะ แม่มีหวังอย่าปล่อยอยู่นะ ไปตี้อันศพเติ๋นน่ะ เจ้า ได้ยินถี่ก่อนี่ เออ ได้ยินถี่ก่อ ฮะ เจ้า ได้ยินถี่เจ้า อ๋อ ฟังตลอดเนาะ ฟังไม่วันไม่เช้าไม่วัน เออ ฟังหมดแต่ว่าก็ฟัง โห ได้ไปไหนก็ง่อมเหมือนกั๋นนะ นั่งตี้สองก็ฟัง ว่าข้า ว่าข้าไม่กล้า เออ เป๋นหยัง ปิดเปิดเอาวิทยุเป๋นกู้ก่ะ เน่อ เจ้า วิทยุเป๋นกู้เอา เจ้า สาธุ แม่ก็เดินจงกรมไหว้พระ อ๋อ ดี ดีละ แม่ก็ทำอย่างนั้นแหละ ก๋านเดินจงกรมนี่เป๋นก๋านกายภาพไปในตั๋ว ฝึกย่างฝึกเตียว เออ นั่นก่ะ ฝึกย่างฝึกเตียวไปในตั๋วเนาะ เออ ฝากหาอาจ๋ารย์สมหวังเน่อ แม่ก็โทรหา เออ วันปุ๊ดเปิ้นก็มาก่ะ วันปุ๊ดอะ รายก๋านเปิ้นอะ มันมีไอ้คนอันนี้หลานอยู่หนองมะขาว มัน เออ หลานกดหื้อก่ะ เจ้า มันได้ยิน มันได้ฟังอาจ๋ารย์นั่น เออ เออ แล้วก็เข้าไปหาอาจ๋ารย์ เออ มาด่าหน้าเมินละ เออ อยู่ดีมีสุขเน่อ เจ้า หื้อก๋ำลังใจ๋ เจ้า หื้อปันหอมปันหาย อันนี้อันแม่เขียว เปิ้นอยู่ห้วยทราย ไปตี้ไหนก็ไป กิ๋นไปตานตี้ไหนก็ไป บางทีเฮาเกยไปนะ ไปเมื่อไปได้นิยมนะ นะ เฮาไปบ่ได้ เฮาก็มานั่งทบทวนดู เอาฮูปเก่าๆ มาเปิดผ่อ โอ้ ตั๊ดหั้นเฮาก็ได้ไป แต่นี่ ไปตี้ไหนแต่ละตี้ก็บันทึกภาพไว้ เฟซบุ๊กนี่ 2-3 ปี๋นี่ มันจะย้อนมาหื้อเฮาผ่อ แต่เฮาเปิ้งมันแต๊บ่ได้เน่อ เทคโนโลยีนะ วันใดวันนึ่งมันล่มไปเหียใหญ่ๆ เอามาอัดเป๋นอัลบั้มไว้ มาเปิดผ่อเป๋นงาน เป๋นงาน เป๋นงาน แล้วมันจะเกิดความม่วนใจ๋เนาะ 0998366322 เจริญปอน นมัสการเจ้าต้านพระครู อ้าว อันนี้จากตางใด สันทราย สันขยอมเจ้า เออ สันขยอม โอ้ สันทราย เหมือนต้านพระครูว่าเลย ตึงวันนี้ เนาะ เวลามันเหลือน้อย น้อยแต๊นะ บางวันก็ตื่นได้เจ๊า บางวันก็ตื่นได้ขวาย เตี้ยมันฮู้เอาหยัง เฮาหยังมาทำงานหยังบ่ตันเนี่ยเนาะ ก็น่าเจ้าก็ว่าอันนะ อัน ปุ๊บ วันก่อนนี่ ปั๊บไป ได้ตื่นตี 5 แต่เจ๊านี่ได้ตี 4 เนี่ย 15 ยังแค่น้อย ขนาดลุกจัดเจ๊านะ เจ้า ตื่นจัดเจ๊ายังอ้อมตันเตื้อ ยังเป๋นยังฮู้ นะ ตึงวันนี้ยังได้ก็ภาวนาหื้อมันได้สักชั่วโมงอะเจ้า นั่น ตึง น่ะ กราบ ตึงเดิน ดีกะ ตึงนั่งเจ้า ดีกะ ต้องหื้อมันได้สักหน่อยเจ้า แต่บางวันก็อย่างต้านว่านะ ตื่นลุกขวายไปเหียอี้เนี่ย ทำหื้อมันเป๋นคลองของใจ๋ เจ้า เนาะ ถ้าวันนี้เฮาบ่ได้ทำ เฮาก็ชดเชยวันพูกหื้อน้อย ต่อมันแลง บ่ได้เลย ต้านพระครู บ่ได้ พยายามยึดติหื้อได้ตึงวัน ได้นักได้น้อย ต่อแม่นแลงก็ได้เหรอ ก่อนนอนอย่า เออ เจ้า แม่น แม่น เอา เจ้า ก่อนนอนปู๊น สมมุติว่า เจ้า แม่เจ้าบ่ได้ทำ เฮาก็ไปทำแม่นแลงก่อนนอนนี่นะ เจ้า แม่นเจ้า เนาะ แม่นเจ้า เจ้า หื้อมันได้เหียวันนึ่งนี่นะ เออ เจ้า ได้ตึงวันนี่นะ เออ เจ้า น่ากะ น่ากะ น่า เจ้า แต่แม่นแลงบ่ตัน ทำแม่เจ้าเหีย อย่า เจ้า พยายามเมื่อเจ๊านี่ นั่นน่ะ หื้อได้ แต่เมื่อแลงนี่จะมีน้อย แต่ว่าจะไหว้พระตึงวัน สวดวันเย็นตึงวันน่ะเนาะ ดีกะ เจ้า ยินดีอ่ะเนอะ เจ้า ฟังต้านพระครูสอนน่ะ เจ้า เออ เออ เจ้า โมทนาเถิดเจ้า ฟังกั๋นต่อไปแถม จะได้มาสอน แต่ว่าเป๋นก๋านแนะนำกั๋นแล้วกั๋น โอ้ บางคนนี่เปิ้นเป๋นครูบาอาจ๋ารย์ก็มี ตี้เปิ้นฟังนี่นะ ข้าราชก๋านก็มีเหรอ เปิ้นฟังนี่ ถือว่ามาแนะนำกั๋นแล้วกั๋นเนาะ จากตุ๊เจ้าต๋นนึ่ง มาแนะนำกั๋นแล้วกั๋น ถ้าฟังแล้วก็ เออ มันถูกต้องตัดแม่นอย่างอี้แต๊ ก็เอาไปเป๋นแนวตางปฏิบัติ ถ้าเกิดว่ามันบ่ใจ้ เฮาก็ใส่เอา อย่างเฮาใส่ผักแก๋งแคนะกะ ใส่เอา ก้อนไก๊เอา เลือกเอาเนาะ 0998366322 เจริญปอน ไหว้สาเจ้า วันตี้ 30 เมษานี่ เฮาจะไปขึ้นรถตี้ไหนกั๋นเจ้า เออ แม่อยู่ตี้ไหน อยู่เจียงใหม่เจ้า เจียงใหม่นี่ อัน เจียงใหม่เจ้า โอ้ ก็เดี๋ยวจะเซาะรถผ่อก่อนเน่อ เดี๋ยวจะวางแผนก่อนเนาะ เจ้า เจ้า ไปขึ้นรถตี้ไหน เออ นั่นกั๋นนะ บอกหน่อยนะเจ้า เดี๋ยวจะสำรวจผ่อก่อนเนาะ เจ้า เจ้า อาตมาก็บ่อัน เจ้า บ่เกยจัดรถกำเตื้อ กู้เตื้อก็รวมกลุ่มกั๋นเนี่ยกะ รวมกลุ่มกั๋นไป 10 คนก็รถกั๋นเนี่ย 10 คนก็รถกั๋น แล้วไปจัดรถนี่มันจั่งเกยมี คนนั้นจะนั่งหน้า คนนั้นจะนั่งหลัง คนนั้นก็ว่า ขี้เมาหัวนะ ขอนั่งหน้า นะ มันมีแค่สามเบาะ คนนั่งหน้ามีหกคน ยะ มันก็บ่ม่วนกั๋นไป ยิ่งต่างบ้านซ้ำหาญาติโยมนะ ถ้ายอมกั๋นก็ดีกะ แต่บางคนมันจั่งบ่ยอมกั๋นนะกะ แก๋งโฮะนะมันจั่งบ่ยอมกั๋นนะ เออ ก็ยากเนาะ อันนี้อย่างใดก็เดี๋ยวผ่อก่อนเนาะ เรื่องตังในเวียง ตังในฮั้วในเวียง อาตมาเขาเพ่รถบ่ได้ 10 กว่ากั๋นละ เพราะว่าเปิ้นรวมกั๋นเอง 10 คนก็รถกั๋น เปิ้นก็เซาะคนเอง เซาะรถเองเลย แต่ในเมืองเขาก็ต้องไหลหาเปิ้น เพราะบางทีเปิ้นบ่ฮู้จะไปรวมกับใผ จวนกับใผ ก็เดี๋ยวอาตมาก็จะหื้อเขียนจื้อเอากะเนาะ นะ หื้อเขียนจื้อเอา ใผเป๋นใผ ใผจะไปพ่องตี้บ่ได้เซาะรถเตื้อ เอาจดจื้อมา จ่ายคนเดียว นั่งกั๋นใดจ่ายกั๋นนั้นเนาะ นัดเวลากั๋นมันยากต๋อนเนี้ยนี่ ยากต๋อนเนี้ย ยากตัดเวลา คนนั้นก็จะหื้อไปส่งต๋อนหั้น คนนั้นก็อยู่ กั๋นนี้ก็เฮาก็ต้องนัดใหม่ ขึ้นตี้ไหนก็ลงตี้หั้นอีกอะ กำอันนี้ยุ่งแน่เนาะ โอ้ มันละเอียดสลับซับซ้อนนัก ก้อยว่ากั๋นเนาะ ไก๋อยู่ แหมไก๋อยู่ แล้วปี๋ใหม่เฮาก็ก้อยมาว่าเรื่องรถเนาะ 0998366322 แต่วางแผนวันตี้ไว้ก็แล้วกั๋น คงจะบ่ติดงานตี้ไหน เจริญปอน ไหว้สาเจ้า แม่ว่าเอาใผของมันหื้อจะดีกว่าเนาะ น่ะกะ เหมารถไป ใผไปก็ไปนั่นน่ะ เกิดกู้เตื้อก็ตึงอย่างเงี้ยเหรอ กู้เตื้อตึงอย่างเงี้ย พระอาจ๋ารย์ยังหนุ่มยังน้อยอ่อน แม่เขาขึ้นเลข 6 กั๋นจะบอกได้ อ๋อ เป๋นหยัง อยู่กับปัจจุบันเนาะ เอาปัจจุบัน มันอ่อนมันหิวอะ ถ้าอาจ๋ารย์นี่ 40 ปลาย มันหนุ่มอยู่ลูก เออ โอ้ ยังดีกว่าเฒ่านี่ คนเฒ่านี่ตื่นมาตึงจะฟังแล้วลูก โอ้ ตื่นมานี่ แม่ต้องหลับดี ตี 3 เดี๋ยวฟังพระอาจ๋ารย์ เออ หลับไปใหญ่อะ ตื่นมานี่จะฟังบ่าเดี่ยว บ่าเดี่ยวนี่อะ เออ บ่ได้ยินก็โทรมา แม่เปิดฟังย้อนหลังอะ แม่เปิดดูย้อนหลังอะ สันทรายเนาะ ตามเปิ้นอย่างอะ เออ เปิดฟังย้อนหลัง แต่แม่บ่ได้ฟังเมื่อแลงนี่นะ อ๋อ สันทรายปาลาน ติดตามตลอดนะพระอาจ๋ารย์นะ โอ้ ดีละ ยินดีเน้อ เจ้า เจ้า สันทรายปาลาน เจ้า อันนี้อยู่ปาลาน เจริญปอนแหม 5 นาที กราบไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน หนองบัวสมุทรปราการเจ้า ว่าจะใด เจ้า ฟังแต่เจ๊าแล้วเน่อ ชัดเจนดี โอ้ ฟังแต่เจ๊า เรื่องเวลานะท่านพระครูเนาะ เวยเนาะ บอกว่าเวลาเยียะก๋านเยียะงาน เวลาชีวิตของคนเฮาเนาะ น่ะ แต่ว่านี่ยังนั่งวัดจันทร์อยู่อะ เจ้า เวลาชีวิตของคนเฮาก็ บ่าเดี่ยวนี้ก็ 4 โมงป๋าย เกือบจะ 5 โมงแล้ว น่ะ เป๋นตะวันเนี่ย 4 โมง 60 ป๋าย 70 เจ้า 60 ป๋าย เออ โอ้ สาธุเจ้า โมทนา แต่จะไปฟั่งใจ๋อ่อนเตื้อ ยิ่งเฮาคำนวณ ยิ่งเฮาฮู้เถิงเวลาแล้วก็ โอ้ ยิ่งจะต้องทำหื้อเฮาคิด เฮ่งทำแข่งกับเวลา ทำบุญ ทำกุศล ทำคุณงามความดีอะ อะหยังตี้ปอจะทำได้ก็ทำเหีย เถิงเวลาเฮา โอ้ ไปไหนบ่ลุกแล้ว หรือว่าสังขารร่างก๋ายบ่เอื้อ มันก็มีก้าใจ๋อะ บ่าเดี่ยวนี้มัน อะหยังเฮาก็สะดวกสบายนะ อู้เถิงว่า ญาติโยมเขาอะ จะไปตี้ไหน รถบริก๋ารมี จวนกั๋นไป จักจวนกั๋น ถ้าไปได้ก็ไป ถ้าไปบ่ได้ก็ฟังสถานี ฟังเปิ้นถ่ายทอดออกวิทยุนี่ ยกมืออยู่บ้าน ก็ได้บุญแล้ว เป๋นบุญละ อนุโมทนาตวยกั๋น เจริญปอน เจริญปอน ติดแล้วเน่อ น่ะ ได้ยินเสียงในวิทยุอยู่อะ ปิดวิทยุก่อน 9411 เนี่ย อู้กับ เจ้า โด โอ้ ก็ได้ว่านั่งหลับหั้นอีก ตั๊กบ่ฮู้กี่เตื้อเนาะ อยู่ตี้ไหน อ๋อ สันตึง เจ้า นั่นเต๊อะเนาะ ไม่ต้องตั๊กเจ้า โทร อ๋อ ได้ยินชัดก่อ แม่สวดมนต์ตึงวัน บางทีแมลงนี่มันแบบไอ้พระอยู่จันทน์บนเนาะ ก็อยากจะสวด อ๋อ ลุ่มฮะกะ สวดลุ่มฮะ ขึ้นคันไดยาก สวดนักเจ้า เป๋นหยัง เอาเวลาเฮาว่า ถ้าเวลามีนักก็สวดนักน้อย เจ้า อาบน้ำอาบหยัง อะหยังก๋านอื่นหื้อมันแล้วหมดก่อนเนาะ เจ้า พระพุทธเจ้าเปิ้นไปยืนอันใส่บาตรแต่ตีหน้าอัน หน้าบ้านสีพราหมณ์อะเจ้า ถ้า 3 วันนี่บ่ได้บุญอะเนาะเจ้าว่าเนาะ เพราะว่าเปิ้นบ่ได้ตั้งใจ๋เนาะ ก็ตี้สุดมาเปิ้นก็ยังได้อยู่ ก็ยังสำเร็จธรรมอยู่ เปิ้นปรารภเหตุ พระองค์แผ่ขายพยานไว้แล้ว อ๋อ โมทนา เจ้า กราบไหว้สาเจ้า อันนี้บ้านใหม่สันตึง จอมตอง ฟังห้วยตองสัก เมืองน่านยังดักแซบหา แม่แจ่มก็ดักปิ้งเนาะ เออ โทรบ่ตันกะ เอา พักเต้าอี้ก่อนเนาะ ก็เดี๋ยวจะได้ลาตี้ 89.5 ของลุงดม พักก่อนเนาะ ลาก่อน แล้วก็ค่อยไปปะกั๋นในชั่วโมงตี้สอง บ่าย 4 โมงเถิง 5 โมง ขอบคุณเน่อ แม่บัวพัดเมืองฝาง สายตี้สองก็แจ้งหัวรินเมืองฝาง สามน้องเบล สี่ห้วยทรายตะลี่ ห้าสันขยอมสันทราย หกสันทรายป่าลาน เจ็ดหนองบัวไชยปราการ แปดสุดท้ายสันตึงจอมตอง อาตมาภาพได้ดำเนินรายการมาหมดไปชั่วโมงนึ่ง กำเดียวไปต่อกั๋นชั่วโมงตี้สอง สำหรับชั่วโมงนี้ขอขอบคุณ FM 89.50 บ้านทุ่งเรดิโอ ตี้ได้เกาะสัญญาณเชื่อมสัญญาณ นำรายการนี้ไปสู่ผู้ฟังตางบ้าน กะเดี๋ยวปิ๊กไปพักสักกำก่อนเนาะ จิบน้ำสักกำ ก้อยไปปะกั๋นในชั่วโมงตี้สอง ฟั่งลายหนีไปไหนเตื้อเน่อ ญาติโยมต้านตังหลาย อดใจ๋รอสักกำ